ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 4/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަށް އަޅުމެން މި މަޖިލީހުގަ އިސްލާހުތަކެއް ހުށަހަޅާ އަދި އެ ބިލް މަޖިލީސް ކޮމިޓީއަށް ފޮނުވާ ކޮމިޓީގެ މި އެބޭފުޅުން ނިންމި ގޮތުގެ ރިޕޯޓް މިވަގުތު މަޖިލީހުގަ މި ވާހަކަ ދައްކަމުން ދަނީ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ މި ޤާނޫނަކީ ވަރަށް ގިނަ އިސްލާހުތައް ވަރަށް ގިނަ މަޖިލީސްތަކުގަ ހުށަހެޅިފައިވާ ޤާނޫނެއް. މި ޤާނޫނަށް މިހާ ގިނަ އިސްލާހުތަކެއް ހަގީގަތުގަ މި ގެނެވެމުންދާ މި މައިގަނޑު ސަބަބެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، ރާއްޖޭގެ އަތޮޅުތައް ދުނިޔޭގެ އެހެން ޤައުމުތަކާ ޚިލާފަށް އަތޮޅުތަކާ ރަށްތައް މިއޮތީ ބެހިފަ ވަރަށް ތަފާތު ގޮތަކަށް. ކުދިކުދި ރަށްތަކެއްގެ މައްޗަށް ބެހިފަ އޮންނަ 186 ރަށެއް، 86 ރަށެއް މި އޮންނަނީ. ހަމަ އެގޮތުން އަޅުގަނޑުމެން މިހާރު އަމަލުކުރަމުންމިދާ އާ ޤާނޫނު އަސާސީގެ ދަށުން މިހިރީ ކުރިޔާ ޚިލާފަށް ރަށްރަށުގަ ކައުންސިލްތައް އުފެދި، މި ހިންގުމުގެ ނިޒާމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްފަ. އެގޮތުން މި މަސައްކަތް ކުރަމުން ދާ ވަރަކަށް އަޅުމެންނަށް މި ކަންކަމުގަ ރަނގަޅުކުރަން ހުރި ކަންކަން ފާހަގަވަމުން މިދަނީ. ޚާއްޞަ ގޮތެއްގަ މި އަޅުގަނޑުމެން މި ކޮމިޓީ މަރުހަލާއަށް މި ބަހުސްގެ މަރުހަލާގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަ ކުރެއްވި، މިސާލަކަށް މި ޤާނޫނަށް މިހާރު ހުށަހެޅިފައިވާ އިސްލާހު ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ މި މައިގަނޑު މިއަދު މިވަގުތު ސަރުކާރުން މި ހުށަހަޅާފަ ހުރި އިސްލާހުތަކުގެ ބޭނުމެއް ކަމަށް މި ވަނީ، ބޭނުމަކީ ރާއްޖޭގެ ތަރައްގީއަށް މި ހިންގޭ މަޝްރޫއުތައް، މި މަޝްރޫއުތައް ހިންގުމުގަ ބައެއް ފަހަރަށް ހަމަ ބައެއް ކައުންސިލްތަކުގެ ސިޔާސީ ވިސްނުން އޭގެ ތެރޭގަ އިސްކޮށް މި ތަރައްގީގެ މަޝްރޫއުތަކަށް ހުރަސްއެޅޭ ފަހަރު އެބަ އާދޭ. މިސާލަކަށް ރަށެއްގަ ފުޓްބޯޅަ ދަނޑެއް ތަރައްގީ ކުރުމަށް އޭރެއްގަ އޮންނަ ސަރުކާރުން ބޭނުންވެއްޖިއްޔާ، ފަހަރެއްގެ ސަރުކާރަކީ އޭރެއްގަ މި އެ ކައުންސިލަކީ އޭރެއްގަ އޮންނަ ސަރުކާރާ އެއްކޮޅު މި ބަޔަކަށް ނުވާ ކަމަށް ވަންޏާ ބިން ނުދީ ހިފަހައްޓާލަފާނެ. ދެން ހަމަ އެ ރަށުގެ ޒުވާނުން އުޅެފާނެ ފުޓްބޯޅަ މި ކުޅެވޭނެ ގޮތެއް ނެތިގެން، އެ ދަނޑު ގާއިމް ކުރެވޭނެ ގޮތެއް ނެތިގެން. މިކަންކަން ވަރަށް ގިނަ ފަހަރަށް އެބަ ހިނގަމުން ދޭ. ދެން އިދިކޮޅު ފަރާތްތަކުން މި އިސްލާހުތަކުގަ ފާހަގަކުރި އަނެއް މި އެންމެ ކަންބޮޑުވުން އޭރު ފާހަގަކުރި އެއްކަމެއް އެއީ މި ތަރައްގީއަށް މަޝްރޫއުތައް ހިންގުމުގަ މިސާލަކަށް އެ ދައުލަތަށް އެ ރަށެއްގެ ސަރުކާރަށް އެ ރަށެއްގެ ތަރައްގީ ހިންގޭ ބިން ވަޒީރުން މަޖިލީހުން ފާސްކޮށްގެން ނެގިދާނެ ކަމަށް އޮތުމުގަ ބަދަލު ދެވޭނެ ގޮތެއް ނެތް ވާހަކަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިހާރު މި ބިލް ކޮމިޓީ މަރުހަލާ މި ހަގީގަތުގަ ފްލޯގަ މި އަޅުމެން ކަންބޮޑުވުމެއް އޮތީ އެކަން ފާހަގަ ކޮށްފަ، ކޮމިޓީ މަރުހަލާއަށް ގޮސް ކޮމިޓީން އާއްމުކޮށް މި ހުޅުވާލަނީ އެ ބިލާ ދޭތެރޭގަ ކަމާ ގުޅުންހުރި ފަރާތްތައް ކޮމެންޓު ކުރަން ވެސް، އަދި އާއްމު ފަރާތްތަކުން ވެސް ކަންބޮޑުވުމެއް އޮތްޖިއްޔާ އެކަން ހާމަކުރުމަށް. އެމެ ކޮމިޓީ މަރުހަލާގައި ކަމާ ގުޅުންހުރި މިސާލަކަށް މި ބިލުގަ ފާހަގަ ކުރެވޭ އެއްކަމެއް، ލާމަރުކަޒީ މި ޤާނޫނަށް ހުށަހެޅިފަ ހުރި އިސްލާހުތަކުގަ އެންމެ ބޮޑަށް އެ ކޮމިޓީން އާއްމުކޮށް ހުޅުވާލި އެއަށް ކޮމެންޓު ކުރަން އިސްލާހެއް އޮތިއްޔާ ހުށަހަޅަން ވަކި ވަގުތެއް ވަކި މުއްދަތެއް ދީފަ. ހުޅުވާލި ހުޅުވާލުމުގަ ބައްލަވާ އިއްޒަތްތެރި ރައީސް، އެއްވެސް ކައުންސިލަކުން ނެތޭ މިކަމުގަ އެއްވެސް ކޮމެންޓެއް، އެއްވެސް ކަންބޮޑުވުމެއް ހާމަކޮށްފަކަ. އެމަ އެއިން އެ ބުނެދިނީ ކޮން ވާހަކައެއްތޯ؟ ހަގީގަތުގަ މި ބިލާ ދޭތެރޭގަ އެއްޗެއް ބުނަންޏާމު ކަންބޮޑުވުމެއް އޮތިއްޔާމު އެންމެ ބޮޑަށް އޮންނަން ވާނެ ބަޔަކީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ރަށްރަށުގަ މިވަގުތު ގާއިމް ކުރެވިފަ ތިބި ކައުންސިލަރު. އެބޭފުޅުން ނެތް ކޮމިޓީން މި ހުޅުވާލި ހުޅުވާލުމުގަ އެއްވެސް ވާހަކައެއް ކޮމިޓީއަކަށް ފޮނުވާފަކަ، އެއްވެސް ކަންބޮޑުވުމެއް، އެއްވެސް ކޮމެންޓެއް ފޮނުވާފަކަ ނެތް. ދެން އަޅުގަނޑުމެންނަށް ފެނުނީ އީ-ޕެޓިޝަން ނިޒާމެއްގެ ތެރެއިން، މި މަޖިލީހުގެ އަލަށް ތައާރަފް ކުރެވުނު އީ-ޕެޓިޝަން ނިޒާމެއްގެ ތެރެއިން، މި ބިލު ހުށަހަޅާފަ ހުރި އިސްލާހުތައް އަނބުރާ ގެންދިއުމަށްޓަކާ 2100 މީހުންގެ ސޮއެ އީ-ޕެޓިޝަންއަކުން ހުށަހެޅި. އަނެއްކާ އޭގެ އަނެއްކޮޅުން ބަޔަކު ހުށަހަޅައިފި ނޫނެކޭ އެހެން ހަދައިގެން ނުވާނެ. ތި އޮތްގޮތަށް ތި ފާސްކުރާށޭ ކިޔާފަ 10,200 މީހުން. މީން ވެސް މި ބުނެދިނީ ކޮން ވާހަކައެއް އިއްޒަތްތެރި ރައީސް؟ މިއާ ދެކޮޅަށް އިދިކޮޅު ފަރާތްތަކުން އެވަރަށް ބޮޑު މަސައްކަތެއް، ބޮޑު ކެމްޕޭނެއް ކޮށްގެން ވެސް 2100 މީހުން މި ބުނީ ތި ބިލު އަނބުރާ ގެންދާށޭ، ތި އިސްލާހުތައް ގެންދާށޭ ބުނީމަ އެކަމުގެ ކަންބޮޑުވުމުގަ 10,200 މީހުން ދިވެހިރާއްޖޭގަ ދެތިން ދުވަސް ތެރޭގަ ސޮއެކޮށްފަ މިތަނަށް ޕެޓިޝަނެއް ހުށަހަޅައިފި. އެއްގޮތަކަށްވެސް ތީގަ ތިހިރަ ކަންބޮޑުވުންތައް އެއްގޮސްގެން ނުވާނެ. އެހެންމަ އިދިކޮޅު މިތާ ތިބި އަޅުގަނޑުމެން ސަރުކާރު ޒިންމާދާރު ކުރަން މިއޮންނަނީ އަބަދުވެސް މި ސިޔާސީ ޕާޓީ ނިޒާމެއްގަ އިދިކޮޅު ޕާޓީ އެންމެ ބޮޑު ޕާޓީއަކީ އެމްޑީޕީ. މިތާގަ 12 މެމްބަރުން ވާހަކަފުޅު ދައްކަވާއިރުގަ އެބޭފުޅުން ކަންބޮޑުވި ކަންކަން ވެސް މިހިރީ މިވަގުތު ކޮމެޓީ މަރުހަލާގަ މިއަށް ލާފަ. މި ވާހަކައެއް ނުބުނޭ ބިލުގަ ބަހުސް ކުރާއިރަކު. މުޅިން ވެސް ދައްކަނީ މި އިސްރާއީލެއްތޯ ކޮންމެސް ތާކުން ކޮންމެސް ކަމެއް ކޮށްފަ އިން އެއްޗެކޭ. މިއެއްގަ ނޯންނާނެ އިނގޭތޯ ދައުލަތަކަށް، ސަރުކާރަކަށް، ސަރުކާރުގެ އެ ރަށެއްގެ ތަރައްގީއަށް މަޝްރޫއެއް ހިންގަން ބޭނުންވެގެން ނޫން ގޮތަކަށް ބިމެއް ނަގާ ވާހަކައެއް. އަނެއް ކަމަކީ ރައީސް، މިވަގުތު ގެނާ އިސްލާހުތައް 56 ވަނަ މާއްދާގެ ރާއިން ފެށިގެން ކިޔާލަންވީ އިދިކޮޅު ފަރާތްތަކުން. މީ ކޮމެޓީ މަރުހަލާ ގެނެސްހުރި މުހިއްމު އިސްލާހުތައް. މިހާރު އެއްގޮތުން މިސާލަކަށް ދާލުއަތޮޅު މީދޫގަ ތަރައްގީގެ މަޝްރޫއެއް ނުވަތަ މި އަނެއް މި ބާއަތޮޅު ކެންދޫގަ ތަރައްގީގެ މަޝްރޫއެއް ހިންގުމަށް ކެންދޫ ކައުންސިލުން މިސާލަކަށް ބިމެއް ނުދިނީ. ފުޓުބޯޅަ ދަނޑު އަޅަން ޒުވާނުންނަށް ސަރުކާރުން ބޭނުންވީ، ކެންދޫ ކައުންސިލުން މިސާލަކަށް ބުނީ ދަނޑެއް އަޅާނެ ބިމެއް ނެތޭ. އެހެން ނަމަވެސް ބިން އެބޮތް. އެމްޑީޕީން އަންގައިގެން މިސާލަކަށް މި ބުނީ ބިމެއް ނުދޭނަމޭ. ނޫނީ މެމްބަރު އަންގައިގެން. އެހެން ނަމަވެސް މިހާރު މި ބިލުން ގެނަ އިސްލާހަކީ ޒުވާނުންނަށް އެކަން ކޮށްދޭން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާތީ، ވަޒީރުންގެ މަޖިލީހުން ފާސްކޮށްގެން އެރަށުގަ ޒުވާނުންނަށް ފުޓުބޯޅަ ދަނޑު އަޅާދިނުމަށްޓަކާ ބިމެއް ނެގިދާނެ. އެ ބިން އޮތްތަނަކުން ބިމެއް ހޯދާފަ ޒުވާނުންނަށް އެތަނެއްގަ ފުޓުބޯޅަ ދަނޑު ގާއިމްކޮށްދީފާނެ. އެކަމާ ދެކޮޅު ހަދާނެ ރައްޔިތުން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އުޅޭނެހެން. އަނެއްކޮޅުން، އަނެއްކާ އޭގެ އިތުރުން މި ބިލަށް ފަހުން މި އިތުރުކުރި އިސްލާހުގަ މިއޮތީ އެ ބިން ސަރުކާރަށް ދައުލަތަށް ނަގާ އިރުގަ އެ ބިމުގަ ކެންދޫ ކައުންސިލުން ކޮޓަރިއެއް އަޅާފަ ހުރި ކަމަށް ވަންޏާ އަގުމަގު ކޮށްފަ އެ ކޮޓަރިއަށް ބޭނުންވާ ފައިސާ ކެންދޫ ކައުންސިލަށް ދޭނެ. މިހާރު މިއޮތީ އެ ބިލަށް މި ބޭފުޅުން އެކަން ކަންބޮޑުވިއޭ ބުނީމަ އެވެސް އިތުރުކޮށްފަ. ހަމަ އެއާ އެއްކޮށް އިއްޒަތްތެރި ރައީސް އަޑުއައްސަވައްޗޭ އެމްޑީޕީ މެމްބަރުން. ހަމަ އެއާ އެއްކޮށް މިހާރު ކޮމެޓީ މަރުހަލާގަ މި ބިލަށް ގެނެސް އޮންނާނެ އަނެއް އިސްލާހަކީ، އެރަށުގެ ރައްޔިތުންނަށްވެސް އެ ބިން ސަރުކާރަށް ނެގި، އެ ފުޓުބޯޅަ ދަނޑު އަޅަން ނެގި ނެގުމާ ދޭތެރޭގަ ކަންބޮޑުވުމެއް އޮތިއްޔާމު، 14 ދުވަސް ތެރޭގެ މުއްދަތެއްގަ އެބޭފުޅުންނަށް އޮންނާނެ އެކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް، ސަރުކާރުގަ ދަންނަވައިގެން ދެފަރާތުން މަޝްވަރާކޮށްގެން އެބޭފުޅުން ބޭނުންވާ ކަމެއް ވެއްޖިއްޔާމު އެކަން ދޫކޮށްލެވިދާނެ. މިހާ ރަނގަޅަށް ރައީސް މިއޮތީ މިކަންކަން ކޮށްފަ. އެއީ، މައުރޫފްމެން އަންގަފާނެ އެތާގަ މިސާލަކަށް ގުރުއާން ކުލާހެއް ހަދަން ބިމެއް ދޭން ބުނީމަވެސް ނުދޭނަމޭ. މިބޭފުޅުން ކޮށްފާނެ ރައީސް އިނގޭ. އެކަހަލަ އޯޑަރުވެސް ދީފާނެ. މިސްކިތަށް އަޅަން ވެސް ބިން ނުދީ ހުރެދާފާނެ. އެހެންމަ ހަގީގަތުގަ މީކީ ރައްޔިތަކު ކަންބޮޑުވެގެން އުޅޭނެ ކަމެއް ނޫން. ރައްޔިތަކު މިކަމާ ކަންބޮޑުވި ނަމަ، ރާއްޖޭގަ 188 ރަށުގަ ކައުންސިލް އިދާރާ ކައުންސިލަރުން ތިބިއިރުގަ އެންމެ ކައުންސިލް އިދާރާއަކުން މިތާގަ މި މަސައްކަތްކުރި ކޮމެޓީއަށް އޮންނާނެ އެބޭފުޅުން އެ ހުޅުވާލި ހުޅުވާލުމުގަ ކަންބޮޑުވެގެން އެ ވާހަކަ އަންގާފަ. ނޫނީ ކޮމެންޓުކޮށްފަ، ނޫނީ މީނި ކަމެއް ރަނގަޅުކޮށްދޭށޭ ބުނެފަ. އެއްވެސް ބޭފުޅަކު، އެއްވެސް ކައުންސިލަރަކު ނެތް ބުނެފަކަ. އެމަ މީ މި ބުނެދެނީ މީ ދިވެހިރާއްޖޭގެ މިހާރު ހޮވިފަ ތިބި ހުރިހާ ކައުންސިލަރުން ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ބިލެކޭ. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ބިލެކޭ. އެމަ އިއްޒަތްތެރި ރައީސް މި މިހާރަކު ކިރިޔާވެސް މީގަ ތަންކޮޅެއް އިނިއްޔާ އިންނާނީ ކުރީގަ އާއި ވަގުތު ރަށެއްގަ އިންވެސްޓުމެންޓެއް ކޮށްފަ އޮތް ބިމެއް ނަގަންޏާމު އެ ބިމަކަށް ދޭންޖެހޭ އަގު ނުދީ އެކަން ކުރުމުގެ ވާހަކަ އޮތުން. އެހެންނަމަވެސް މިވަގުތު އޮތީ ސަރުކާރުން ވެސް އެ ބައި ލާފަ. މިހާރު ތަނެއްގެ އިމާރާތެއް ކޮށްފަ އޮތްޖިޔާމު، ކައުންސިލުން އިންވެސްޓެއް ކޮށްފަ ހުރެއްޖިޔާމު، އޭގެ ބަދަލު، ހައްގު ބަދަލު ފިނޭންސް މިނިސްޓްރީން އެތަނަކަށް އެ ދެފަރާތުން އެއްބަސްވާ އަގެއް ހަމަޖައްސާ ދީފަ އެކަމެއް ކުރާނެ. އަނެއްކާ ބަލާ ވިސްނަވާ ރައީސް، މިކަން މިކުރަނީކީ ސަރުކާރުން އެރަށެއްގެ ތަރައްގީއަށް މަޝްރޫއު ހިންގުމަށޭ. ތަރައްގީއަށް ހިންގާ މަޝްރޫއަކަށް ނޫނިޔަކާ ބިމެއް ނަގާ ވާހަކައެއް ނޯންނާނެ، ނުވެސް ނަގާނެ. ސަރުކާރަށް ކީއްކުރާ ބިމެއްތޯ ރަށްރަށުން؟ ސަރުކާރަށް ބިން ބޭނުންވާނީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ނޫންތޯ؟ ރައްޔިތުން ބޭނުންވަނީ ކޮން ކަމެއް؟ ރައްޔިތުން ވެސް ބޭނުންވަނީ އެބޭފުޅުންނަށް އެ ޚިދުމަތް ލިބިގަންނާކަށް ނޫންތޯ؟ ރައީސް މުއިއްޒޭ ބިން ބޭނުމެއް އުޅެނީ. އެމަ އެމްޑީޕީ މި އަސްލު މި ދައްކާ ވާހަކަ އެބަޖެހޭ. މި ބޭފުޅުން ދައްކާ ވާހަކަ ރައްޔިތުން މިހާރު މަލާމާތް ކުރަނީ. ހަތަރު ފަސް މެސެޖު ދެންމެ އެބައިން އަޅުގަނޑަށް އައިސް ދެންމެގަ މި ވަގުތު މި ރައީސް މެދުކަނޑާލި ވަގުތު. އިނގޭތޯ؟ އެބޭފުޅުން އެ މެސެޖުކޮށްފަ މި އޮންނަނީ މީ ހަމަ ނުވެސް ދަންނަ ބޭފުޅުން. ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގުރައިދޫ ދާއިރާ މެމްބަރު ތި ދައްކަނީ. ތި އެމްޑީޕީން ތިހަދާ ދޮގު ތިގޮތަށް އެބަޖެހޭ ސާބިތުކޮށްދޭން މަޖިލީހުގަ. އިއްޒަތްތެރި ރައީސް. އެހެމަ ލާމަރުކަޒީ މި ޤާނޫނަށް މިވަގުތު ގެނެވިފަ މިހިރަ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަށް ގެނެވިފަ މިހިރަ އިސްލާހުތައް މިހިރީ މީ ވަރަށް ފުރިހަމަ އިސްލާހުތަކެއް އިނގޭތޯ؟ އެހެމަ އިއްޒަތްތެރި ރައީސް، ޖުމުލަ ގޮތެއްގަ އަޅުގަނޑަށް މި ދަންނަވާލެވުނީ ކޮމެޓީ މަރުހަލާގަ މި ބިލަށް ގެނެވުނު އިސްލާހުތައް. އެ ކޮމެޓީ މަރުހަލާގަ މިހިރީ މިބޭފުޅުން ކަންބޮޑުވި މި ބައެއް ކަންކަމުގެ ވެސް އިސްލާހުކޮށް ނިމިފަ. އެހެންނަމަވެސް މީ އެމްޑީޕީއަށް މިވަރުގެ ސުޕަ މެޖޯރިޓީއެއް އޮތް މަޖިލީހެއް ނަމަ، އެމްޑީޕީގެ ވެރިކަމެއް ނަމަ، މީން އަކުރެއްވެސް އިސްލާހުކޮށް ނުލީސް. އަކުރެއްވެސް، އަކުރެއް ފިއްޔެއްވެސް ބަދަލުކޮށް ނުލީސް. އެއީ މިބޭފުޅުންނަކީ އިއްޒަތްތެރި ރައީސް މި މަޖިލީހުން ރުހުން ހޯދައިގެން ނޫނިއްޔާ ގާނޫނުތަކާ މިތާ ހުރި ގާނޫނުތަކާ ގާނޫނު އަސާސީ މަނާކޮށްފަ އޮންނަ ކަމެއް ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން ބައެއް ވާއިގެ، ކަނޑު އަޑިން ކަނޑުން ވާއި މި ބިމުން އެއްވެސް ތަންކޮޅެއް އިންޗިއެއްވަރު ނުދެވޭނެ މި މަޖިލީހުން ފާސް ނުކުރި. އިއްޒަތްތެރި ރައީސް ވިސްނާލައްވާ މިއޮއް ބިން ކުޑަ މިއޮއް ބިން ބޭނުން ޖެހިފައި ގައުމުން ބޮޑު ސިންގާ ބައެއް އޮތީ ވިއްކާލާފަ. ސިޓީ އުރަޔަކަށް. ސިޓީ އުރަޔަކަށް. އެކޮޅުން ފޮނުވީ މިހާކަށް ވަރުގެ ސިޓީ އުރައެއް މިކޮޅަށް. ދެން އޭގަ އޮތް އެއްޗެއް އަޅުގަނޑަކަށް ނޭނގެ. ބޮޑު ސިންގާ ކަނޑެއް މަސްވެރިން ވާހަކަ ދައްކާކަށް ލަދެއް ނުގަނެން. އެވަރުގެ ބަޔަކު މި ތެދުވެގެން މި ވާހަކަތައް ދައްކާތީ މި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން ޖެހޭނެ. އެހެމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މި ބިލަށް ވަރަށް ބޮޑަށް މި އިސްލާހުތަކަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަމުން، އަދިވެސް އެއްފަހަރު ދިވެހި ސަރުކާރަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ގެނެވޭ ބަދަލުތަކަށް އަޅުގަނޑުމެން މިތިބީ ވަރަށް ބޮޑަށް ތާއީދުކޮށް، ސަރުކާރާ ވަރަށް ބޮޑަށް އެއްކޮށް ކަމުގަ ދަންނަވަމުން ވާހަކަކޮޅު ނިންމާލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުގެ އަޚު އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ދެއްކެވި ވާހަކައެއް އަޅުގަނޑު ކުޑަކޮށް ރަނގަޅު ކޮށްލާނަން. ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އޮގަސްޓު 10 ވަނަ ދުވަހު އަޅުގަނޑުމެން އިންނާނެ ހަތަރު އިސްލާހެއް ހުށައަޅާފަ. މައިގަނޑު ގޮތެއްގަ އިސްލާހުތަކުގަ ފާހަގަކޮށްފަ ހުންނާނީ ކައުންސިލްގެ ބަހެއް ނެތި މި ބިންތައް ނެގޭނެ ގޮތަށް މިކަން މިގޮތަށް ނުކުރުމަށް. މީގެ އެއްވެސް އިސްލާހެއް ކޮމިޓީ ދާއިރާގަ ކޮންސިޑަރ ކުރައްވާފަކާ ނުވޭ. އެހެންވީމަ އަޅުގަނޑު މަޖިލީހުގެ ރެކޯޑަށް މި ވާހަކަ ދައްކާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މައްޗަންގޯޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު. އާދެ، ޝުކުރިއްޔާ ރައީސް. އިނގޭތޯ؟ ދެންމެ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް، އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު އިއްޒަތްތެރި މެމްބަރު ފަލާހު ދެއްކެވި ވާހަކަ ކުށްވެރިކޮށް އެއްޗެއް ވިދާޅުވީމަ، އެއީ އެކަން ހިނގާދިޔަ ގޮތް ނޫންކަން އަޅުގަނޑު ކޮމިޓީގެ މުގައްރިރުގެ ހައިސިއްޔަތުން ހާމަކޮށްދޭން އަޅުގަނޑު މި ފުރުސަތަށް އެދުނީ. މިހާރު ފަލާހު ވިދާޅުވީ، އިއްޒަތްތެރި މެމްބަރު ފަލާހު ވިދާޅުވީ، އެއްވެސް ކައުންސިލަކުން މިކަމުގަ ކަންބޮޑުވުމެއް ހުށައަޅާފަކައެއް ނެތޭ. އެއްވެސް ކައުންސިލަކުން ހުށައަޅާފަކައެއް ނެތޭ، މެމްބަރަކު ހުށައަޅާފަ ނެތް ވާހަކައެއް ވިދާޅެއް ނުވޭ. އެހެންވީމަ މެމްބަރު ހުށައެޅުއްވި ހުށައެޅުއްވުމަށް އަޅުގަނޑުމެން ވާނީ ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށް ހުރިހާ ޑޮކިއުމަންޓްތަކެއް ހިއްސާ ކުރެވި، ބޭނުންފުޅުވާ ބަޔަކު އެއަށް ބަހުސު ކުރެވި، އެއަށް ގޮތް ނިންމިފަ. އެހެން އެ ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު ފުރުސަތަށް މިއެދުނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރެވުމަށް އެދިފައިވާ ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ދީ ނިމުނީ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އެޖެންޑާ ނަންބަރު 7.11، އެއްގަމު ދަތުރުގެ ބިލް ގައުމީ ތަރައްގީއާ ތަރިކައިގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނެ ގައުމީ ތަރައްގީއާ ތަރިކައިގެ ކޮމިޓީގެ ނާއިބު މުގައްރިރު ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެއްގަމު ދަތުރުފަތުރުގެ ބިލު ދިރާސާކުރުމަށްޓަކާ ގައުމީ ތަރައްގީއާ ތަރިކަ ކޮމިޓީގެ ފޮނުވުމުން އެ ބިލާ ގުޅިގެން އާއްމުންގެ ހިޔާލު ހޯދުމަށް އިތުރަށް ދައުލަތުގެ އިތުރު 15 އިދާރާއަކުން ހިޔާލު ހޯދާފައިވާނެ. އަދި އެއަށްފަހު ބިލަށް ހުށަހެޅިގެންދިޔަ އިސްލާހުތަކާ، ރައްޔިތުން މަޖިލިސް ޖަލްސާތަކުގަ ދެކެވިފައިވާ ވާހަކަތަކާ، އަދި ކުރެވިފައިވާ މަޝްވަރާތަކުގެ އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ކޮމިޓީގެ އިތުރު މަސައްކަތްތައް ކުރެވިގެންދިޔަ. އެގޮތުން ދިވެހިރާއްޖެ އެއްގަމު ދަތުރުފަތުރު ނިޒާމުގަ ހިމެނޭ އެހެނިހެން ރަށްރަށާއި ސަރަހައްދުތަކާ ހިލާފަށް މާލެ ސަރަހައްދުގަ އާބާދީ ބޮޑުވެ، އެ ސަރަހައްދުގަ ބޭނުންކުރާ އެއްގަމު އުޅަނދުތައް އިތުރުވުމުގެ ސަބަބުން ޓްރެފިކް މައްސަލަތަކަށް އިތުރު ހައްލު ގެނައުމުގެ ގޮތުން މާލެ ސަރަހައްދުގެ އެއްގަމު ދަތުރުފަތުރާ ގުޅޭ ގޮތުން ހާއްސަ އުސޫލުތަކެއް މި ބިލުގަ ކަނޑައެޅިގެން ގޮސްފައިވާނެ. ހަމަ އެއާއެކު އެއްގަމު އުޅަނދުފަހަރު ބޭނުންކުރުމުގަ އޮޕަރޭޓް ކުރުމުގެ ތެރޭ ހިނގާ އެކްސިޑެންޓްތަކަށް މާލީ އެހީ އަދި ޖިސްމާނީ ގެއްލުން އާއްމުންނަށް ރައްކާތެރިކަމާ އެކު ފުރިހަމަ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ މި ބިލުގަ ހިމަނާފައިވާނެ. އޭގެ އިތުރަށް އެކްސިޑެންޓްތަކުން އަނިޔާ ލިބޭ ފަރާތްތަކަށް ބަދަލު ހޯދައިދިނުމުގެ މަޤްޞަދު ތަނަވަސްކޮށްދިނުމުގެ ގޮތުން ތަނަވަސްކޮށްދީ، އަދި ޑީމެރިޓް ޕޮއިންޓް ނިޒާމުގާއެކު ތަކުރާރުކޮށް ކޮންމެ ފަހަރަކު އިތުރު ޖޫރިމަނާ ހިމެނޭ އުސޫލެއް ތައާރަފް ކުރެވިފައިވާނެ. ގަވާއިދާ ހިލާފަށް އާދަކޮށް ހަދާފައިވާ ފަރާތްތަކުން ނިޒާމު އެކަހެރިކޮށް ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅޭނެ ގޮތް މި ބިލުގަ ހިމަނާފައިވާނެ. ރައްކާތެރިކަމާއެކު ދަތުރުފަތުރުކޮށް ހިނގާ ބިނގާ އުޅޭ މީހުންނަށް ފުރުސަތު ހުރިހާ ރައްޔިތުންނަށް ފަހިކޮށްދިނުމުގެ ގޮތުން ބިލަށް މާއްދާ އިތުރުކޮށްފައިވާނެ. ބިލުގަ އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ މި ބިލަށް ގިނަ އިސްލާހުތަކެއް ކޮމިޓީން ވަނީ ގެނެސްފަ. ވީމާ، އެއްގަމު ދަތުރުފަތުރުގެ ބިލު ކޮމިޓީން ދިރާސާކޮށް، ކޮމިޓީގެ މެމްބަރުންގެ މަޝްވަރާއެކު 25 އޮގަސްޓް 2026ގަ ބޭއްވެވުނު ކޮމިޓީގެ 2026 ވަނަ އަހަރުގެ 12 ވަނަ ބައްދަލުވުމުގަ ކޮމިޓީގެ ހާޒިރުވެ ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އިއްތިފާގުން ވަނީ ފާސްކޮށްފަ. އެހެންވީމަ ފާސްކޮށްފަ. އެއްގަމު ދަތުރުފަތުރުގެ ބިލު މަޖިލީހަށް ހުށަހަޅަން، އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަ ވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީއަށް 38 މިނެޓް، އެމްޑީޕީއަށް 9 މިނެޓް، އެމްޑީއޭއަށް 3 މިނެޓް، ޖުމްހޫރީ ޕާޓީއަށް 3 މިނެޓް، އެމްއެންޕީއަށް 3 މިނެޓް، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެ ވަޑައި ނުގަންނަވާ އިއްޒަތްތެރި ކޮންމެ މެމްބަރަކަށް 2 މިނެޓް. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވަން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެއްގަމު ދަތުރުފަތުރު ކުރުމުގެ ބިލް މީ ރައްޔިތުންނާ ސީދާ ގުޅުން އޮތް ނުހަނު ބޭނުންތެރި ބިލެއް. އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ބިލް 27 ނޮވެމްބަރ 2025ގަ ހުށަހެޅިގެން ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ 9 މަސް ދުވަސް މި ދިޔައީ. ދިޔައިރުގަ އަޅުގަނޑުމެންނަށް ފެނުނު އަޅުމެން ކޮމިޓީގެ ހަ ބައްދަލުވުމެއް ބޭއްވިއިރުގަ އަޅުމެން 15 އިދާރާއަކަށް މި ބިލާ ގުޅޭގޮތުން ހިޔާލު ހޯދުމަށް ފޮނުވިން. ފޮނުވިއިރުގަ އަޅުގަނޑުމެންނަށް ކޮމިޓީ މަރުހަލާގަ މަޝްވަރާ ކުރެވުނީ ހަމައެކަނި އެޓާނީ ޖެނެރަލުން ފޮނުވާފަ ހުރި ހިޔާލުތަކަށް. އަޅު ހިތާމަ ކުރަން މި ފަދަ ގާނޫނަކަށް ނޫން، މި ފަދަ ބިލަކާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރަން ނޫން، ހިޔާލު ދޭންޖެހޭ ބައެއްގެ އެތައް ބައިވަރު ހިޔާލުތަކެއް މި ބިލް ގާނޫނަކަށް ވެގެން އަންނައިރު ހިމެނިފާ ނެތީމާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން. އަޅުމެން ކޮމިޓީ މަރުހަލާގަ މިކަންކަމަށް އެޑްރެސް ކުރެވިފާ ނެތުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއީ ވަރަށް ބޮޑު އިހުމާލެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއީ މިކަން ވެގެން ވާން އޮތް ގޮތެއް ނޫން. އަޅުމެންނަށް މި މަހުގެ، މި އޮގަސްޓް މަހުގެ 22 ވަނަ ދުވަހު އަޅުމެން މުޅި ބިލް ކިޔާ ނިންމާ، 23 ވަނަ ދުވަހު އަޅުމެންނަށް ލިބުނު އިސްލާހުތަކާއެކު މުޅި ބިލް އޮޅާލާ އެހެން ގޮތަކަށް ބަދަލުވެގެން ދާން ފެނުނީ. އަޅުގަނޑުމެންނަށް އެގޮތުން ފާހަގަކޮށްލެވޭ މި ބިލްގެ އަށްވަނަ ބާބު. އަށްވަނަ ބާބު އެއީ މުޅިން އާ ބާބެއް ގޮތުގަ އެކުލެވި، ހާއްސަ ގޮތެއްގަ މި ބިލްގަ މި ބާބު އައުމާ އެކު މިހާރު އަމަލު ކުރަމުންދާ ގޮތުން ނަމަ، މި ނެގޭ ފީތައް އެބަ ލިބިގެން ދޭ ކައުންސިލްތަކަށް. އެހެންނަމަވެސް މި ބިލް މިހާރު މިއޮތް ގޮތަށް މި އިސްލާހުތަކާއެކު ފާސްވެއްޖެ ކަމުގަ ވާނަމަ، ކައުންސިލްތަކަށް މި ލިބޭ އާމްދަނީ ނެތިގެން ދާނެ. އަޅުމެންނަށް އެބަ އިނގޭ، އަޅުމެންގެ ވޭތުވެދިޔަ ސަރުކާރުގަ، އެމްޑީޕީ ސަރުކާރުގަ، 19 ވަނަ މަޖިލީހުގަ އަޅުގަނޑުމެން ތިބެގެން އޭރުގަ އަޅުމެންނެއް ނޫން އިދިކޮޅުގަ މާލެ ސިޓީ ކައުންސިލުގަ ތިއްބެވީ. އަޅުގަނޑުމެންނަށް ފެންނާނެ، އަޅުމެންނަށް އެނގޭނެ މާލޭގެ މަގުތައް ބޭނުންކުރަމުން ދިޔަ ގޮތް، ޕާކިން ސްލޮޓްތައް ދެމުން ދިޔަ ގޮތް. އަޅުގަނޑުމެން އެއްބަސްވަން، އަޅުމެން ގަބޫލު ކުރަން، ޕާކިން ސްލޮޓްތަކެއް ހަދާ ޕާކް ކުރެވޭނެ ނިޒާމެއް އެބަ ޖެހޭ އެކުލަވާލަން. އަދި ކުށްކުރާ ފަރާތްތަކަށް އަދަބުވެސް އެބަ ކަނޑައަޅަން ދޭން ޖެހޭ. އެހެން ނަމަވެސް އަޅުމެންނަށް މިއަދު މި ފެންނަނީ އެމްޑީޕީ ނޫން ބަޔަކު ވެރިކަމަށް އައިމަ މި ގާނޫނުތައް އެގޮތް މިގޮތަށް ބަދަލުކޮށް، ރައްޔިތުންނަށް ދެމުންދާ ސާފު ތެދު ހިދުމަތްތައް އޮޅާލާތަން. މީ މިކަން ވާންޖެހޭ ގޮތެއް ކަމުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުމެންނަށް އެބަ އެނގޭ މިގޮތުން ބަލާލާއިރުގަ މި ބިލް މިގޮތަށް ފާސްވެއްޖެ ކަމުގަ ވާނަމަ، ރައްޔިތުންނަށް މިހާރު އަޅުމެން ރައްޔިތުންނަށް މި ދެމުންދާ ބައެއް ހިދުމަތްތަކަށް ދަތިވެގެން ދާނެތަން ވެސް. އެމަ އަޅުގަނޑު އެދެން، މި އަޅުގަނޑު އެދެމުން ދިޔައީ މިގޮތަށް މިކަން ނުކުރުމަށްޓަކާ. ކުރިން މިދެންނެވި 15 ވުޒާރާއިން ފޮނުވާފައިވާ އެއްވެސް ހިޔާލެއް އަޅުމެން ކޮމިޓީގަ މަޝްވަރާ ކުރެވިފަ ނެތްވާހަކަ ދަންނަވަން. އަދި މީގެ އިތުރުން އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މާލޭ ސަރަހައްދަކީ ތޮއްޖެހި ބައިބޯ ސަރަހައްދެއް، ހާއްސަ އުސޫލުތަކެއް ހުންނަންޖެހޭނެ. އެހެންނަމަވެސް މިކަން ކުރުމަށްޓަކާ ވަކި އޮފީހެއް ނޫން ހަދަންވީކީ އިއްޒަތްތެރި ރައީސް. މިކަން ކުރުމަށްޓަކާ މިހާރުވެސް ހަމަ އަޅުގަނޑުމެންގެ ފައިސާއިން މި މަޖިލީހަށްވެސް މުސާރަ ދެއްވަނީ އަޅުމެން ޓެކްސް ޕޭޔަރުންގެ ފައިސާއިން، މާލެ ސިޓީ ކައުންސިލަށްވެސް، ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް، އަދި ތަފާތު އެކި ވުޒާރާތަކަށް މުސާރަ މި ދެއްވަނީ. އަޅުމެން އެބަޖެހޭ ވުޒާރާތައް ޒިންމާދާރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރަން. މިހެން އަޅުގަނޑުމެންނަށް ނޫނީވިއްޔާ ޕީޕީއެމް، ޕީއެންސީއަށް ސުޕަ މެޖޯރިޓީ މި މަޖިލީހުގަ ލިބުނޭ ކިޔާފަ މިގޮތަށް މިކަން ކުރީމާ، މީގެ ނޭދެވޭ އަސަރު ރައްޔިތުން މިއަކަށް އަހުލުވެރިއެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އާދޭހާއެކު އެދެން މި ބިލް މިގޮތަށް ފާސް ނުކޮށް އަލުން އަނބުރާ ފޮނުވާލައްވާ މީގަ ހުރި މައްސަލަތައް ހައްލު ކޮށްދިނުމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްޝީން. ޝުކުރިއްޔާ ރައީސް. އެއްގަމު ދަތުރުފަތުރުގެ އާ ގާނޫނުގަ އަޅުގަނޑުމެން އެންމެ ކަންބޮޑުވާ އެއްކަމަކީ، ކުއްލިއަކަށް އަޅުގަނޑުމެން ފެނުނީ މި ގާނޫނަށް އިތުރު ބާބެއް އެކުލަވާލެވިފަ. އަށްވަނަ ބާބު، ގްރޭޓާ މާލެ ސަރަހައްދުގަ ހާއްސަ އޮފީހެއް ހެދުމުގެ މި އަށްވަނަ ބާބުގަ މި އޮންނަނީ. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ގްރޭޓާ މާލެ ޓްރާންސްޕޯޓް އެންޑް މޮބިލިޓީ އޮފީސް އުފައްދާ ވާހަކަ އަށްވަނަ ބާބެއް ގޮތުގަ. މި ބާބުން ހަގީގަތުގެ ބޭނުމަކީ ކުރީ ދުވަހެއްގަ ވަޒީރަކު މި މަޖިލީހުގަ ވިދާޅުވިހެން، މިއަދު މާލެ ސިޓީ ކައުންސިލަށް މި ލިބޭ ފައިސާ މި އަލަށް މިހެދޭ އޮފީހަށް ޖަމާކުރެވޭ ގޮތް. އަނެއްކާވެސް ކައުންސިލްތަކުގެ ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ގާނޫނު އެއްކޮށް ފުނޑާލަނީ އިނގޭތޯ. އަޅުގަނޑު ގާނޫނުގެ ތެރެއިން އެ ގާނޫނު ލިބުނު އެންމެ ބޮޑު ކުރިއެރުމަކީ، އެ ރަށްރަށެއްގެ ނޫނީ އެ ސިޓީއެއްގެ އުޅަނދުތަކުން ލިބޭ ފައިސާ އެ ކައުންސިލަކަށް ލިބިގެން ދިޔުން. މި ގާނޫނުގެ އަށްވަނަ ވަޒީރަކު މިތާގަ އެއްދުވަހުގެ ވާހަކަ ދެއްކީމާ، ބާބެއް އިތުރުކޮށްފަ މިއަދު މާލެ ސިޓީ ކައުންސިލެއް ލިބޭ ހުރިހާ ފައިސާއެއް ޖަމާކުރަން މިއޮތީ މި ބުނާ އަލަށް މި އުފެދޭ ގްރޭޓާ މާލެ ޓްރާންސްޕޯޓް އެންޑް މޮބިލިޓީ އޮފީހަށް. ހަމަ ޑައިރެކްޓްކޮށް އެ ތަނަށް ޖަމާކުރަން މި ގާނޫނު ލާޒިމް ކުރޭ. އޭގެ ތެރޭގަ ރަޖިސްޓްރޭޝަން ފީ، ލައިސަންސް ފީ، އެނުއަލް ފީ، އެހެން ގޮއްސަ ދެން ވެސް މިއޮތީ އެކަމާ ގުޅޭ މިއަދު ލިބޭ ހުރިހާ ފައިސާއެއް މާލެ ސިޓީ ކައުންސިލު ނަގާފަ މިބުނާ އާ އޮފީހަށް ޖަމާކުރަން. މި ގާނޫނު މިހާ އަވަސްކޮށްލަން ފާސްކުރި މައިގަނޑު ސަބަބަކަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އިއްޒަތްތެރި ރައީސް. ދެން އަނެއްކާ މި ބާބުގަ ވަރަށް ރަނގަޅު ވާހަކައެއް ބުނޭ. ސަރުކާރު 3 އަހަރު ތެރޭ ނިމޭ ވާހަކައެއް ބުނޭ. އަމިއްލައަށް ސަރުކާރު ނިމޭ ވާހަކަ މިއޮތީ މި ގާނޫނު ލިޔެފަ. އެއީ މި ގާނޫނުގަ އެބަ ބުނޭ މި އަށްވަނަ ބާބު 3 އަހަރު ފަހުން ނިމޭނޭ. އަޅުގަނޑު ލަފާކުރަނީ 3 އަހަރު ނިމޭނީ ތިމަންނަމެންގެ ވެރިކަން 3 އަހަރު ތެރޭގަ، 2 އަހަރު ތެރޭގަ ނިމެނީއޭ. އެހެންވީމަ އަމިއްލައަށް މިއޮތީ ތިމަންނަމެންގެ ބާރުވެސް 3 އަހަރު ތެރޭގަ ނިމިގެން ދާ ކަމަށް މި އެއްކަލަ އަށްވަނަ ބާބުގަ ހިމަނާފަ އިއްޒަތްތެރި ރައީސް. މީ ދެން ވަރަށް ހިތާމަހުރި ކަމެއް. އަމިއްލައަށް ވެރިކަން ނިމޭ ވާހަކަ އެއްނުންތޯ؟ އަޅުގަނޑު ތިމާމެންގެ ބާރު އޮންނައިރު މި އޮންނާނެ އަށްވަނަ ބާބު. ތިމާމެންގެ ބާރު ނޯންނަ ދުވަހަކު އަށްވަނަ ބާބު ނޯންނަ ގޮތަށް މިއޮތީ ގާނޫނު ފަރުމާކޮށް. އިއްޒަތްތެރި ރައީސް، ދެން ގާނޫނަށް ބަލާލާއިރު އަޅުގަނޑު ކަންބޮޑުވުމަކީ އިއްޒަތްތެރި ރައީސް، މި ދިވެހިރާއްޖޭގަ ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ ޓްރެފިކުގަ ދިމާވެގެން އުޅޭ ހަގީގީ މައްސަލައެއް އަޅުގަނޑުމެން އެޑްރެހެއް ނުކުރަން އިއްޒަތްތެރި. މި ގާނޫނަކުވެސް އެޑްރެހެއް ނުކުރޭ. އަޅުގަނޑުމެންނަށް މިއުޅެނީ ނޮއިސް މައްސަލަ. އަޅުގަނޑުމެންނަށް މިއުޅެނީ އެމިޝަންގެ މައްސަލަ، އަޅުގަނޑުމެން މިއުޅެނީ ޕާކިން މައްސަލަ. މި ތިން މައްސަލައެއް ކަންނޭނގެ މީގެ އެޑްރެސް ކުރައްވާފަ. ދިވެހިރާއްޖެއަކަށް މިއަދު ނުޖެހޭ އިންޖީނުލީ އުޅަނދު ފަހަރު އެތެރެ ކުރާކަށް، މާލެ ސަރަހައްދަކަށް ހާއްސަކޮށް. ޓެކްނޮލޮޖީ އެބަހުރި، ކީއްކުރަންތޯ؟ އަޅުގަނޑު މިއުޅެނީ މި ޓްރެފިކުގެ އަޑާ ހެދި ހަގީގަތުވެސް އަޅުގަނޑު ދިމާވާ ސިއްހީ މައްސަލަތައް އެކަކަށްވެސް ނުވެސް އަޅުގަނޑުމެންނަށް ވަޒަން ކުރާކަށް ވެސް ނޭނގެ. އެހެންވީމަ ދިވެހިރާއްޖެއަކަށް ނުޖެހޭ މާލެ ސަރަހައްދަކަށް އިންޖީނުލީ އުޅަނދު ފަހަރު އެތެރެ ކުރާކަށް. މި ގާނޫނަކު ނެތް އެބައެއް. ދެން ހަމަ އެއާއެކީގަ އެމިޝަން އިނގޭތޯ މި އެގްޒޯސްޓް ފިއުމް ނޫނީ އަޅުގަނޑު މިއަޅާ ތެލަކީ، މާލެ ސަރަހައްދު މިއަޅާ ތެލަކީ، ނޫނީ ބައިނަލްއަގްވާމީ ގޮތުން މިކަހަލަ އާބަން ސަރަހައްދުތަކުގަ ހަގީގަތުގަ މި ތެލެއް އަޅާގެން ނުދުއްވޭނެ. މި ތެލުގަ ހުންނަ ވިހަ ކެމިކަލްތަކަކީ، އޭގެ އަޅުގަނޑުމެންނަކަށް ނޭނގެ މިއަދު އަޅުގަނޑުމެން ދިމާވާ ގިނަ ސިއްހީ މައްސަލަތައް ގުޅިފަ އޮތީ މި ތެލާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެމިޝަން ސްޓޭންޑަޑްތަކެއް ކަނޑައަޅަން. އަޅުގަނޑުމެންނަށް މި ވެހިކަލްތަކަށް އެޅޭ ފިއުލްއަކީ ބައިނަލްއަގުވާމީ ގޮތުން ރެކޮމެންޑް ކޮށްފަ ހުންނަ ސްޓޭންޑަޑަށް ހުރި ތެލެއް ވާން. ދެން ހަމައެއާއެކީ ޕާކިން މައްސަލަ މިއަކުން ނެތް ހަގީގަތު ހަގީގީ މާނައިގަ އެޑްރެސް ކޮށްފަ. ހަމައެކަނި މި އޮންނަނީ އިއްޒަތްތެރި ރައީސް ކަންތައްތަކުގަ މީހުން ޖޫރިމަނާ ކުރުން އިންތިހާ ބޮޑުކޮށްފަ. މީގެ ތެރެ އަޅުގަނޑު ފާހަގަކޮށްލާނަން 102 ވަނަ މާއްދާގަ އެބައޮތް މީހަކަށް އަނިޔާވެއްޖެނަމަ، އިނގޭތޯ ޓްރެފިކް އެކްސިޑެންޓެއްގެ ސަބަބުން މީހަކަށް އަނިޔާވެއްޖެނަމަ، 1 ލައްކަ ރުފިޔާއާ 5 ލައްކަ ރުފިޔާ ދޭތެރޭ ޖޫރިމަނާ ކުރުން. 5 ލައްކަ ރުފިޔާ އާދައިގަ މީހަކު ހަމަ އެކްސިޑެންޓެއް ހިނގާފާނެ. 5 ލައްކަ ރުފިޔާ ކިހިނެއްތޯ ދައްކާނީ؟ މިކަހަލަ ކަންތައްތަކުގެ ހައްލަކީ ހަގީގަތުގަ މި އިންޝުއަރެންސް ނިޒާމް. އަޅުގަނޑު އެބަޖެހޭ މި ގާނޫނު އަންނައިރު، މި ގާނޫނުގެ ތެރެއަށް ތާޑް ޕާޓީ އިންޝުއަރެންސް ތެރެއަށް އެބަ ލާން. ތާޑް ޕާޓީ އިންޝުއަރެންސް މީހަކަށް އަނިޔާ ނޫނީ މީހެއްގެ މުދަލަށް އަނިޔާ ވެއްޖެ އެއްކަލަ އިންޝުއަރެންސުން ޖެހޭނެ އެބަ ކަވާ ކުރަން. މީހާ ދެން މުސްތަގުބަލުގަ އަބަދު ދަރަނިވާ ގޮތަށް މި ގާނޫނު ހެދިފަ އޮވެގެން ނުވާނެ. އަޅުގަނޑަށް ގަބޫލު ނުކުރަން އާންމު ރައްޔިތަކަށް ޓްރެފިކް އެކްސިޑެންޓަކުން ދިމާވާ ކަމަކުން 5 ލައްކަ ރުފިޔާ ޖޫރިމަނާ ކޮށްގެން އެ ފައިސާ ދެއްކިދާނެ ކަމަށް. އެހެންވީމަ، ޖުމްލަކޮށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ގާނޫނު ކުއްލި ގޮތަކަށް މިއައީ މާލެ ސިޓީ ކައުންސިލްގަ ލިބޭ އާމްދަނީ ސަރުކާރަށް ނެގުމުގަ މާނާގަ ނޫނީ އެ މަގްސަދު ހާސިލް ކުރުމަށްޓަކައި. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި އެއްގަމު ދަތުރުފަތުރު ގާނޫނާ ބެހޭ ގޮތުން ވަރަށް ރަނގަޅަށް ޑޮކްޓަރ ޝަމްހީދު ވިދާޅުވި. މީގެ އެންމެ މުހިންމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވޭ އެއްކަމަކީ، މާލޭ ސިޓީ ކައުންސިލަށް އެދިޔަ ވެހިކަލް ފީން ލިބޭ ފައިސާ އުނިކުރުން. އަޅުގަނޑުމެން 2019 ވަނަ މަޖިލީހުގަ ހެދި އިރުގަ މޭޔަރަކަށް ހުރީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު. މިއަދު އެ ބޭފުޅާ ފެނިވަޑައިގަންނަވަނީ މިހާރުގެ މޭޔަރު ވެރިކަމަށް އަންނަ ތަން. އެކަމަށް ހުރަސްއެޅުމުގެ ގޮތުން ކުރާ ކަމެއް މީ. 2028އަކު ރައީސް މުއިއްޒު ވެރިކަމަކު ނުހުންނާނެ އިއްޒަތްތެރި ރައީސް. އެ ވާހަކަ ހަމަ ސަމާލުކަމަށްޓަކާ ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިސްމާއިލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެއްގަމު ދަތުރުފަތުރާ ބެހޭ ގާނޫނު 5/2009، މަގުމަތީ ހިނގާ ބިނގާ އުޅޭ ގާނޫނު 70/900/978. 48 އަހަރު ވެފައި ގާނޫނެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ދެކެވެނީ. އޭތި އިސްލާހު ކުރި ވާހަކަ އަޅުގަނޑުމެންގެ ދެންމެގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުގެ އަޚު ޝަމްހީދު، އިއްޒަތްތެރި މެމްބަރު ޝަމްހީދު ވާހަކަ ދައްކަވަމުން މީގަ އަށްވަނަ ބާބު ހަމައެކަނި ކިޔާލާފަ އޮތްކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މާނަ ކުރެވޭ، ދޭހަވޭ. އިނގޭތޯ؟ އީ ސައިކަލް، އީ ވެހިކަލްގެ ވާހަކަ، އީ ވެހިކަލްއަށް ޑިއުޓީ ކުޑަވާނެ ވާހަކަ، އަދި އޭގެ ދައުލަތަށް ނެގޭ ފީ ވެސް ކުޑަވާނެ ވާހަކަ މި ގާނޫނުގެ ތެރޭގަ އެބައޮތް. އިނގޭތޯ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ، މާލޭ ސިޓީ ކައުންސިލުން މި ދައުލަތް ކޮންމެ އަހަރަކު 170 ވަރަކަށް މިލިއަން ރުފިޔާ ކައުންސިލަށް ވަންނައިރުގަ، މާލޭ ސިޓީ ކައުންސިލުން މާލޭގެ ރައްޔިތުންނަށް، މާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ކޮށްދެނީ ކޮން ކަމެއްތޯ؟ މި ފައިސާގެ ތެރެއިން ކޮށްދެވޭ ކަމެއް ނެތް. މަގެއް ހަދަން ވިޔަސް ސަރުކާރު، ބަނދަރު ހަދަން ވިޔަސް ސަރުކާރު، ސައިކަލް ލައިސަންސް ނަގަން ވިޔަސް ސަރުކާރު، ޕާސްޕޯޓް ހަދަން ވިޔަސް ސަރުކާރު. އެކަމަކު މާލޭ ސިޓީ ކައުންސިލް، މާލޭ ސިޓީ ކައުންސިލުން މަސައްކަތްތަކެއް ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ދެވޭ ނަމަ، އެ ހިދުމަތްތަކަކަށް އުޖޫރައެއް ނަގަން އޯކޭ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، މަގެއް ހަލާކުވީމަ އެ މަގެއްވެސް ނެހެދޭ، މަގުވެސް ހަދަން ޖެހެނީ މާ ސަރުކާރުން، ބަނދަރު ހަލާކުވީމަ ބަނދަރުވެސް ހަދަން ޖެހެނީ މާ ސަރުކާރުން. އެކަމު ލޯންޗު އަޅާ ލޯންޗުގެ ފީ ސިޓީ ކައުންސިލަށް ދާންވީ. މަގުމަތީގަ ދުއްވާ ސައިކަލުގެ ފީ ސިޓީ ކައުންސިލަށް ދާންވީ. ސިޓީ ކައުންސިލަށް މިވަރަށް ބޮޑު އާމްދަނީއެއް ލިބޭއިރުގަ، މާލޭ ސިޓީ ކައުންސިލުން މި ވޭތުވެދިޔަ ދިގު މާޒީގަ ކޮށްފަ އޮތްހާވެސް ކަމަކީ، ފާޑު ފާޑުގެ ނަންނަން ކިޔާ، އެމީހުންގެ ޕާޓީއަށް ނިސްބަތްވާ އެޑްވައިޒަރުންނާ އަނެއް ބޭކުންނާ އަނެއް ބޭކުން ނަގާ މި ލިބޭހާ ލާރި ޕާޓީ ކުރިއެރުމަށް ސިޔާސީ މަސައްކަތް ކުރަން ހަރަދު ކުރާ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސް އޮތީ. އެހެންވީމަ، ދައުލަތުން މި ނިންމީ، ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުއިއްޒު ނިންމެވީ، ރައްޔިތުންނަށް ލުއިފަސޭހަކަމާއެކު މަގުމަތީގަ ދުއްވާލާ އުޅެވޭނެ ގޮތްތަކެއް ހެދުމަށްޓަކާ، ޕާކިން ޒޯނުތައް ހެދުމަށްޓަކާ، އަދި މަގުތައް ރީތިކޮށް މަރާމާތުކޮށް ބެލެހެއްޓުމަށްޓަކާ، ހަގީގަތުގަ މި ލާރި، މި ފައިސާ ސަރުކާރުގެ އެހެން ކުންފުންޏެއް ހަދައިގެން އޭގެ ތެރެއަށް ވަންނަ ގޮތަކަށް މި ހެދީ. މީ ހަގީގަތުގަ ރައްޔިތުން ވެސް އެދޭ ގޮތް. އެތައް ހާސް ބައެއްގެ ބައްދަލުވުމުން، އެތައް ހާސް ރައްޔިތުންނަކާ ބައްދަލުކޮށްގެން ރައްޔިތުންގެ ތެރެއިން ރައީސަށް އެދިވަޑައިގަންނަވާފައި ގޮތެއް މި. ރައްޔިތުންގެ ސަރުކާރެއް ސަރުކާރަކީ. އެހެންވީމަ، މިކަންކަން އަޅުގަނޑުމެންގެ މި ވެރިކަންތަކުގަ، މި މާޒީގަ ވެރިކަންތައް ކޮށްފަ ތިބި ފަރާތްތަކުން މިކަންކަން ކޮށްފަ ހުރި ގޮތަށް ބަލާއިރުގަ، މިއަދު ހެޔޮ މަގަށް ރަނގަޅު ގޮތަށް ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަށް ސަރުކާރަކުން ކަންކަން ކުރީމާ، އަޅުގަނޑުމެންނަށް އިދިކޮޅު ފަރާތްތަކުން، އިދިކޮޅު މެމްބަރުންނަށް މިކަންކަން ފެންނަނީ ވަރަށް ބޮޑެތި ގޯސްތަކެއްގެ ގޮތުގަ. އެއީ އެބޭފުޅުންނަށް މިކަންކަން ކުރަން ލިބުނު ފުރުސަތުތަކުގަ އެބޭފުޅުން ބޭނުންވާ ގޮތަށް މިކަންކަން ކޮށްފަ ބާއްވައިގެން އަދިވެސް މިބޭފުޅުންގެ ސިޔާސީ މަސައްކަތް ކުރާ އައްޑާއެއް ގޮތުގަ ސިޓީ ކައުންސިލް ބޭނުންކުރަނީ. ލާމަރުކަޒީ ގާނޫނުގެ މާނަޔަކީ މައި ސަރުކާރުން އިދާރީ ދާއިރާތަކެއް ހިންގަން ރަށްރަށުގެ ކައުންސިލްތަކަށް ދިނުން، ރަށްރަށު ކައުންސިލްތަކެއް އުފައްދައިގެން މައި ސަރުކާރުން ކުރާ ކަންތައްތައް ރަށްރަށުން ފަސޭހަކަމާއެކު ކުރެވޭ ނިޒާމެއް ގާއިމްކޮށްދިނުން. މާލޭ ސިޓީގަ ކީއްކުރަންތޯ ސިޓީ ކައުންސިލެއް އޮންނަންވީ؟ މައި ސަރުކާރުން އަޅުގަނޑު މި ދެންނެވީ ހުރިހާ ކަމެއް ވެސް ކުރަން. މާލޭ ސިޓީގަ ވެރިކަން ކުރާ ރަށުގަ ސިޓީ ކައުންސިލެއް އޮންނާކަށް ނުޖެހޭ. ލާމަރުކަޒީ ގާނޫނަށް އިއްޒަތްތެރި ރައީސް އިސްލާހުކޮށްގެން ވެސް، ލާމަރުކަޒީ ގާނޫނު އިސްލާހުކޮށްގެން ވެސް މާލޭ ސިޓީ ކައުންސިލް އުވާލަން އެބަޖެހޭ. އެއީ ހަގީގަތުގަ މާލޭ ސިޓީ ކައުންސިލެއް އޮންނަ ކަމަށްވަންޏާ ވިލިމާލޭގެ ކައުންސިލެއް އޮންނަން އެބަޖެހޭ. ހުޅުމާލޭގެ ކައުންސިލެއް އޮންނަން އެބަޖެހޭ. މާލޭ ސިޓީ ކައުންސިލްގެ ތެރޭގަ ރައްޔިތުންނަށް ފައިދާ ހުރި ކޮށްދެވޭ ކަމެއް ކުރާ ކަމެއް އަޅުގަނޑުމެންނަކަށް ރައްޔިތުންނަކަށް ނުފެނޭ. ހަމަ އެކަނި. މާލެ ސިޓީ ކައުންސިލު. މާލެ ސިޓީ ކައުންސިލު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ވާހަކަ ދެއްކޭނެ މާހައުލެއް މިތަނުގަ ގާއިމް ކޮށްދޭން އެބަޖެހޭ. އިއްޒަތްތެރި މެމްބަރުން ތަންކޮޅެއް މަޑުމައިތިރިވެ ތިއްބެވުމަށް އަޅުގަނޑު ދަންނަވަން އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަކޮޅު ކުރި. މާލެ ސިޓީ ކައުންސިލްގެ ރައްޔިތުންގެ ބައްދަލުވުމަކަށް 3 ލައްކައެއްހާ ރުފިޔާ ހަރަދުކޮށްފަ ވޭ. ކޮންކަމަކަށް މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުންނަށް ކަމެއް ކޮށްދެވޭ ކައުންސިލްތަކުން ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުން ޚިޔާލު ހޯދައިގެން ކަންކަން ކުރާނެ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. މުޅި މާލެ ކުނިނަގަނީ ވެމްކޯއިން. މާލެ ސިޓީ ކައުންސިލެއް އެބައޮވޭ. އަޅުގަނޑު ދެންމެ އިސްވެ މި ދެންނެވި ހުރިހާ ކަމެއް ރައްޔިތުންނާ ގުޅުންހުރި ގިނަ ކަންކަން ވެމްކޯއަކަށް ޕޭމަންޓެއް ނުދޭ. ކުރަނީ މައި ސަރުކާރުން ހަދާފައި ކުންފުނިތަކާ މައި ސަރުކާރުން. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން އެއްގޮތަކަށްވެސް ސަރުކާރުން މި ބިލަށް މިގެނައި އިސްލާހުގެ ތެރޭގަ އެ އުފެއްދި ކުންފުންޏަށް މި ދައުލަތު މާލެ ސިޓީ ކައުންސިލަށް މި ވަންނަ ފައިސާ ސީދާ ސަރުކާރުގެ ކުންފުންޏަކަށް ވަންނަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މައްޗަންގޯޅީ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު. ޝުކުރިއްޔާ ރައީސް. އާދެ، އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނަށް މިގެނައި ބަދަލާ ގުޅިގެން، މާލޭ ސިޓީ ކައުންސިލަށް ވަންނަ ވެހިކަލްގެ އަހަރީ ފީ ފުރަތަމަ އަހަރު 109 މިލިއަން، މިހާރު 150 މިލިއަނަށް ވަންނަމުން ދާއިރުގަ، އެ ފައިސާ ފޭރިގަންނަން އުޅެނީއޭ، އެ ފައިސާ އަތުލަން ސަރުކާރުން އުޅެނީއޭ ބުނީމާ، އަޅުގަނޑުގެ ސިޓީ ކައުންސިލްގެ ތަޖުރިބާގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ސިޓީ ކައުންސިލްތައް އުފެދިގެން ތިންވަނަ ދައުރުގަ އަޅުގަނޑު މާލޭ ސިޓީގަ ހުރީމޭ، މާލޭ ސިޓީ ކައުންސިލެއްގެ ހައިސިއްޔަތުން. އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ދައުރެއް. ފުލް މެޖޯރިޓީ އެމްޑީޕީ ކައުންސިލެކޭ އޭރު އަޅުގަނޑު ހުރީ އެ ކުލައިގައި. ސަރުކާރު އޮތީ އެގޮތަށޭ، 19 ވަނަ މަޖިލިސް ވެސް އޮތީއޭ. އެކަމަކު އޭރުގަ އަޅުގަނޑުމެންނޭ ވަކާލާތު ކުރީ މި ފައިސާ ސިޓީ ކައުންސިލަށް ވައްދަން ވެސް. ވަކާލާތު ކޮށްގެން 19 ވަނަ މަޖިލީހުން އެކަން ކޮށްދިނޭ. އެކަމަކު ކުރެވުނީ ކޮން ކަމެއްތޯއޭ؟ ސުޕަ މެޖޯރިޓީ އަޅުގަނޑުމެން އަތުގަ އޭރު އޮވެ، މޭޔަރަކު އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ އޭރު އަޅުގަނޑު ހުރި ޕާޓީގަ ހުރެ، އެ ފައިސާއެއް ކުރެވުނީ ކޮން ކަމެއްތޯއޭ؟ ލޮނުޒިޔާރަތް ޕާކޭ ހެދީއޭ. މާލޭގެ މަގުތަކެއް ނޫނޭ ލާރިއަށް ހެދީކީ. ރައީސް އޮފީހުން މިނިސްޓަރަކު އެކަމަށް ހާއްސަކޮށް ކަނޑައަޅައިގެން އެ މިނިސްޓަރުގެ ކޮންޓްރޯލްގެ ދަށަށް ހުރިހާ ކަމެއް ގެންގޮސްގެން ކުރީ އެހެން މަސައްކަތެކޭ. ދެން އަޅުގަނޑު ހޮވުނީ މާލޭ ސިޓީގެ ހަތަރުވަނަ ދައުރު، އަޅުގަނޑުގެ ދެވަނަ ދައުރަށް ހަމަ އެމްޑީޕީ. ހޮވުނުއިރުގަ އަޅުގަނޑާ މި ދިމާވަނީ ޑޮކްޓަރ މުއިއްޒު އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މޭޔަރަކަށް. އެބޭފުޅާ ވަޑައިގެން އެބޭފުޅާ ނިންމެވީ މާލޭގެ އެންމެ ބޮޑު 10 މަގު ތާރުއަޅަން ހަދަން. އެމްޑީޕީގެ ފިކުރެއް ނޫނޭ މާލޭ މަގުތައް ތާރުއަޅަން ހެދުމަކީ. އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެންގެ ބަޖެޓު ފޭރިގަންނަން ވެއްޖެ، މަސައްކަތް ފޭރިގަންނަން ވެއްޖެ، ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އަތުން ފޭރިގަތީ. އެހެން ވީމާ އޭރުގަ އަޅުގަނޑުމެންނަށް އެ ބަޖެޓުން އަޅުގަނޑުމެންނަށް މާލޭގެ މަގުމައްޗަށް ހަރަދު ނުކުރެވުނީ. ދެ އަހަރާ ބައިގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މޭޔަރ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށްފަހު މިއަދު އެ ލިބޭ ލާރި ކިހިނެއްތޯ އެބޭފުޅުން ހައްދަވަނީ؟ އެ ބޭފުޅުން ޖަވާބުދާރީ ވާންވީނުންތޯ މާލޭ ސިޓީ ކައުންސިލުން ކޮންމެ އަހަރަކު ލިބޭ 150 މިލިއަންއަށް ތިމަންނަމެން ކުރަނީ މިވެނި ކަމެކޭ؟ އެއްކަމެއްވެސް ނުކުރޭ އިނގޭތޯ އެބޭފުޅުން ރާއްޖޭން ބޭރަށް ދަތުރުކުރުނު އެހެން ކަމެއް. ބައްލަވާ ކިތައް ކައުންސިލަރުންތޯ މިހާރު ރާއްޖޭން ބޭރުގަ ތިބީ؟ އެހެންވީމަ، ކައުންސިލަށް ލިބޭ ފައިސާ ފޭރިގަންނަނީއޭ، ކައުންސިލުން ކުރާ ކަންތައްތަކަށް ހުރަސްއަޅަނީއޭ. ލާމަރުކަޒީ ގާނޫނު މިއަށްވުރެން ހަރުދަނާ ދުވަހެއް، މިއަށްވުރެން ހަރުދަނާ ވަމުން އަންނަ ވެރިކަމެއް އަދިއެއް ހަމަގައިމުވެސް އަޅުގަނޑެއް ނުދެކެން. އަޅުގަނޑަކީ މާލެ ސިޓީ ކައުންސިލްގަ ދެ ދައުރު ކައުންސިލްކަން ކޮށްފަ ހުރި މީހެއްވީމަ، އެ ތަޖުރިބާއަށް ބަލާފަ އަޅުގަނޑު މިބުނަނީ މިއަދު ލާމަރުކަޒީ ގާނޫނު މިދަނީ އިއްޔެއަށްވުރެން ބޮޑަށް ތަރައްގީވެ، ހަރުދަނާވެ، ތަހުޒީބުވަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިއާ ހިސާބުން ބަހުސް ކުރުމަށް އެދިފައިވާ ހުރިހާ ބޭފުޅުންނަށް ވަގުތު ދީ ނިމުނީ. މި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސާމިން ޙަބީބް ހުށަހަޅުއްވާފައިވާ އެއްގަމު ދަތުރުފަތުރުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. 8.1 ދުވަހުގެ މަސައްކަތުން ބޯޓުގެ ތެރެއިން، ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ބޯޓުން ނިންމާ ހިސާބަށް ގޮސްފައިވާ ކަންކަމަށް ވޯޓަށް އެހުން. ވޯޓް ރަނގަބީލަށް ޖެއްސެވުމަށް ދަންނަވަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ދަންނަވަން. މިއަދުގެ ފުރަތަމަ ވޯޓު ސަރުކާރުގެ ފަރާތުން ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީ ހުށަހަޅުއްވާފައިވާ ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލް ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މުޅި މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 47، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 12، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 59، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން މި ބިލް ފާސްވެއްޖެ. މިއަދުގެ ދެވަނަ ވޯޓު. ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 50 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގައިވާ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ބޯޑަށް ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ ތިން މެމްބަރުންގެ ތެރެއިން ގަވަރނަރ ނުވަތަ ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ދާއިރާއިން ތަޖުރިބާ ލިބިވަޑައިގެންފައިވާ މެމްބަރެއްގެ ގޮތުގައި ށަވިޔަނި ކަނޑިތީމު ރަތްވިލާގޭ އަލްފާޟިލް މުޙައްމަދު ޢާރިފް އައްޔަން ކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 59، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދޭ މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 59، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ބޯޑަށް ގަވަރނަންސް ނުވަތަ ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަންގެ ދާއިރާއިން ތަޖުރިބާ ލިބިފައިވާ މެމްބަރު ގޮތުގައި ށަވިޔަނި ކަނޑިތީމު ރަތްވިލާގޭ އަލްފާޟިލް މުޙައްމަދު ޢާރިފް އައްޔަން ކުރެއްވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ތިންވަނަ ވޯޓު، ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 50 ނުވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ބޯޑަށް ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ ތިން މެމްބަރުންގެ ތެރެއިން ޖެންޑަ އިކުއެލިޓީގެ ދާއިރާއިން ތަޖުރިބާ ލިބިވަޑައިގެންފައިވާ އަންހެން މެމްބަރުންގެ ގޮތުގަ ގާފްދާލް ގައްދޫ ތިބްރޯޒުގެ އަލްފާޟިލް އާއިޝަތު އާރިފާ އައްޔަނުކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މާފުކުރައްވާތި އިނގޭތޯ، މި އާއިޝަތު އަރީފާ އައްޔަނު ކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 48، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނުވައެއް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 57، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ބޯޑަށް ޖެންޑަ އިކުއެލިޓީގެ ދާއިރާއިން ތަޖުރިބާ ލިބިފައިވާ އަންހެން މެމްބަރުގެ ގޮތުގަ ގާފްދާލް ގައްދޫ ތިބުރޯޒުގެ އަލްފާޟިލާ އާއިޝަތު އަރީފާ އައްޔަނު ކުރެއްވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ހަތަރުވަނަ ވޯޓު. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 190 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ގާނޫނު ނަންބަރު 6/2006 ހިއުމަން ރައިޓްސް ކޮމިޝަނުގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ހިއުމަން ރައިޓްސް ކޮމިޝަނުގެ މެމްބަރުކަމަށް ހާ މީނާޒް އަލްފާޟިލް ޝައްމޫން ޙަމީދު އައްޔަނުކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 57، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި އިއްޒަތްތެރި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 57، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން، ހިއުމަން ރައިޓްސް ކޮމިޝަނުގެ މެމްބަރުކަމަށް ހާ މީނާޒް އަލްފާޟިލް ޝައްމޫން ޙަމީދު އައްޔަނުކުރެއްވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ފަސްވަނަ ވޯޓު. އައްޑޫ ސިޓީ ކައުންސިލްގެ އިދާރާގެ 2012، 2015، 2016، 2017، 2018، 2019، 2020، 2021، 2022، 2023 އަދި 2024 ވަނަ އަހަރުގެ އޮޑިޓް ރިޕޯޓް ދިރާސާކޮށް، މާލިއްޔަތު ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުގެ އަދަދު 47، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުގެ އަދަދު 12، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުގެ އަދަދު 59، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން މި ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ހަވަނަ ވޯޓު، ސަރުކާރުގެ ފަރާތުން ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 32/2024 ބޭރު ފައިސާއާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުވާފައިވާ ފުރަތަމަ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިލުގެ 10 ވަނަ މާއްދާއިން އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ 17/2 ވަނަ މާއްދާގެ ށަވިޔަނި އުނިކޮށް، އެ މާއްދާގެ އަކުރުތައް ތަރުތީބު ކުރުމަށް. ޝުކުރިއްޔާ. ތާއީދު ކުރުމަށް ފުރުސަތު އަރުވަން ބޭފުޅަކު. ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމްގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެ އިސްލާހު ފާސްކުރެވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުގެ އަދަދު 12، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުގެ އަދަދު 47، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 59، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން އެ އިސްލާހު ރައްޔިތުންގެ މަޖިލީހުން ފާހެއް ނުވި. މިއަދުގެ ހަތްވަނަ ވޯޓު، ސަރުކާރުގެ ފަރާތުން ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްސްތާރު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 32/2024 ބޭރު ފައިސާއާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުވާފައިވާ ދެވަނަ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިލުގެ ހަވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. ހައެއް، ބުނެވިދިޔަ ގާނޫނުގެ 10 ވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. ބޭރު ފައިސާއިން ލިބޭ އާމްދަނީން ބައެއް މާރުކުރުން. 10އެއް، ހާ، މި ގާނޫނުގެ ނުވަވަނަ މާއްދާގެ ހާގާ ބަޔާންކޮށްފައިވާ ކެޓަގަރީ އޭގާ ހިމެނޭ ޓޫރިޒަމް އެސްޓެބްލިޝްމަންޓްތަކުން މީލާދީ މަހެއްގެ ތެރޭގާ ވިއްކާ ނުވަތަ ފޯރުކޮށްދޭ މުދަލާ ހިދުމަތުން އެ އެސްޓެބްލިޝްމަންޓަށް ލިބޭ ބޭރު ފައިސާގެ ގްރޮސް ސޭލްސްގެ 40% އެ އެސްޓެބްލިޝްމަންޓް ހިންގާ ފަރާތްތަކުން ބޭންކަކަށް ރުފިޔާ މާރުކުރަން ވާނެ. ށަވިޔަނި، މި ގާނޫނުގެ ނުވަވަނަ މާއްދާގެ ށަވިޔަނީގާ ބަޔާންކޮށްފައިވާ ކެޓަގަރީ ބީ، ޓޫރިޒަމް އެސްޓެބްލިޝްމަންޓްތަކުން އަންނަނިވި ދެގޮތުން ކުރެ، އެ އެސްޓެބްލިޝްމަންޓަކުން އިޚްތިޔާރުކުރާ ގޮތެއްގެ މަތިން ކަނޑައެޅޭ އަދަދެއްގެ ބޭރު ފައިސާ އެ އެސްޓެބްލިޝްމަންޓް ހިންގާ ފަރާތްތަކުން ބޭންކަކަށް ރުފިޔާއިން މާރުކުރަން ވާނެ. އެކެއް، މީލާދީ މަހެއްގެ ތެރޭގާ އެ އެސްޓެބްލިޝްމަންޓަކަށް އަންނަ ކޮންމެ ޓޫރިސްޓަކަށް 25 އެމެރިކާ ޑޮލަރުގެ ރޭޓުން އެ މަހެއްގެ ތެރޭގާ އައިސްފައިވާ ޖުމްލަ ޓޫރިސްޓުންނަށް ޖެހޭ އަދަދު ނުވަތަ ދޭއް، އެ އެސްޓެބްލިޝްމަންޓްތަކުން މީލާދީ މަހެއްގެ ތެރޭގާ ވިއްކާ ނުވަތަ ފޯރުކޮށްދޭ މުދަލާ ހިދުމަތުން އެ އެސްޓެބްލިޝްމަންޓަށް ލިބޭ ބޭރު ފައިސާގެ ގްރޮސް ސޭލްސްގެ 20%. ނޫނު. މި ގާނޫނުގެ ނުވަވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފައިވާ ފަރާތްތަކުން، އެ ފަރާތްތަކުން މީލާދީ މަހެއްގެ ތެރޭގަ ވިއްކާ ނުވަތަ ފޯރުކޮށްދޭ މުދަލާ ހިދުމަތުން އެފަރާތްތަކަށް ލިބޭ ބޭރު ފައިސާގެ ގްރޮސް ސޭލް 40% ބޭންކަކަށް ރުފިޔާ މާރުކުރަންވާނެ. ރާ، މި މާއްދާގެ ނޫނުގަ އެފަދައިން ބަޔާންކޮށްފަ ވީ ނަމަވެސް، މި ގާނޫނުގެ ނުވަވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކުރާ ފަރާތްތަކުގެ ތެރެއިން 100% ދިވެހިން ހިއްސާވާ ވިޔަފާރިތަކުން މާރުކުރަން ޖެހޭ ބޭރު ފައިސާގެ އިންސައްތައަކީ، އެފަރާތްތަކުން މީލާދީ މަހެއްގެ ތެރޭގަ ވިއްކާ ނުވަތަ ފޯރުކޮށްދޭ މުދަލާ ހިދުމަތުން އެފަރާތްތަކަށް ލިބޭ ބޭރު ފައިސާގެ ގްރޮސް ސޭލްސްގެ 7%އެއް. ބާ، މި މާއްދާގެ ހާ، ށަވިޔަނި، ނޫނު އަދި ރާގެ ދަށުން ކޮންމެ މީލާދީ މަހެއްގެ މައްޗަށް ބޭންކަކަށް މާރުކުރަންޖެހޭ ބޭރު ފައިސާ އެމަހަށްފަހު ހިނގާ ފުރަތަމަ މަހުގެ 28 ވަނަ ދުވަހުގެ ކުރިން މާރުކޮށް ނިންމަންވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު ދެންމެ ހުށަހެޅުއްވި އިސްލާހުތަކަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އެ އިސްލާހު ފާސްކުރެވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން.